เฮ็ดเซ็งข่อยอีกละ บ่ซ่าสุเจ้านี่นะ ฮะ เป็นอะไรบัดนี้ฮะ อีหยังก็บ่ละเอียดนะสุเจ้านี่ เดี๋ยว ไปไสน่ะ กลับมาลงกันแม่ อยู่นี่แหละ นั่งอยู่นี่แหละ เอาอันนั้นมาแม่ มาแม่ ไปไสน่ะ นี่น่ะ ใบตาดินขอบทองดินข่อยนี่นะ มันบ่ถืกนี่น่ะ ข่อยซื้อดิน 20 คูณ 20 สองตอน ก็เป็น 40 คูณ 40 มันบอกข่อยเอา 20 คูณ 20 สองตอนน่ะ มันต้องเป็น 40 คูณ 40 แม่ ใบตาดินนี่เฮ็ดมาบ่ถืกนี่น่ะ สบายดีหัวหน้า มีเรื่องอะไรอยู่ลุ่มเลยหัวหน้า เรื่องหยัง ลูกค้าคู่เก่าเพิ่นมาโวยวายเรื่องใบตาดินอยู่ลุ่มนะ คู่เก่าอีกละ โอ้ย ไปหัวหน้า ลงไปเลย ไป มาอีกแล้ว อ๋อ อิหยังเนาะบัดนี้นะ โอ้ย ใบตาดินก็บ่ถืก เฮ็ดจังได๋บัดนี้ เดี๋ยวไปแจ้งของหัวหน้ามา เออ หัวหน้ามา สบายดี มีหยังบ่ สบายดี ลูกค้าเจ้า นี่นะ ใบตาดินนี่นะ มันบ่ถืกนี่นะ ออกมาให้นี่นะ โอ้ ข่อยซื้อดิน 20 คูณ 20 สองตอนแม่นบ่ มันก็ต้องเป็น 40 คูณ 40 เป็นไร่หนึ่งมันจังถืก ใบตาดินนี่เฮ็ดให้ข่อยบ่ถืกนี่นะ เอ้า อธิบายมันเด้อ เป็นแนวใด มันถืกเลยเด้ มันถืกแนวใด มันก็ต้องไร่หนึ่งก็ มันก็ต้องเป็น 40 คูณ 40 ต่อ 20 คูณ 20 สองตอนบวกกัน ไล่เลขบ่เป็นติ บ่ทราบ โอ้ย เอาจังซี่ซะ เฮาสิ บ่ถืกติ เฮาสิแต้มให้ลูกค้าเบิ่งซะ คันแม่นลูกค้าซื้อ 20 คูณ 20 นี่เนาะ โดย อันนี้มัน ข้างนี้เป็น 20 เนาะ ข้างนี้ก็เป็น 20 ข้างนี้ก็เป็น 20 เนาะ แล้วบัดนี้สองตอนลูกค้า โดย อันนี้ 20 คือกัน 20 20 นี่ 20 นี่ บัดนี้เอาสองตอนนี้มาใส่กันเนาะ หมายถึงว่ายับเข้ามาหากันเลยนี่เนาะ แล้วข้างนี้เนี่ยมันก็ยังจะเป็น 20 คือเก่า อันนี้จะเป็น 20 คือเก่า แต่ข้างนี้มันจะเป็น 40 เนาะ ฉะนั้นรวงนี้เป็น 20 รวงนี้เป็น 40 มันบ่เป็น 40 คูณ 40 ว่ะ มันสิเป็น 40 คูณ 40 ได้จังได๋เจ้าลูกค้าเนาะ โอ้ ก็คือกันกับเอาอัน 400 ตารางเมตรมาคูณ 2 ก็ออก 800 คือเก่า เราคิดว่าเรามีดินไร่หนึ่งมาตลอดเลย เฮาสิไปขายแล้วโพสต์ขายว่ามันมีดินไร่หนึ่ง สิขายไร่หนึ่ง แล้วลูกค้าที่ไปซื้อต่อน่ะ ไปแทกแล้วบ่ฮอดไร่บัดนี้ ข้างที่มันต่อกันหมายถึงว่ามันจะเป็นอันเดียวกัน โดยบ่เป็นหยังเนาะ โอ้ เข้าใจผิด ขอบใจเด้อซันเด้อ เจ้า ขอบใจ ขอบใจ โอ้ ขอบใจ ขอบใจ โดย โดย โอ้ คันบ่มาก็เลยบ่ฮู้ มื้อหน้าโทรหาก็ได้เนาะ มื้อหน้า บ่โทรมัน เจ้า นานลมกันนานเข้าใจนะ มาเลยก็มาเลย ลมกันคักก่อนเนาะ มาลมกันคักก่อน เข้าใจง่ายเด้ มันเข้าใจง่าย มันลมกัน เออ แต่ลมไปลมมาเกือบผิดกันเนาะ แต่ลมไปลมมาเกือบผิดกันเนาะ เกือบผิดกันเนาะ เกือบผิดกันเนาะ